హాయ్ అండి, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ వెంకట శివాంష్. తమ్ముని చూసి ఆల్రెడీ మీకు అర్థమైపోయే ఉంటుంది కదండి. నేను ఆర్మీ క్యాంటీన్లో ఏమేమి కొన్నానో మీకు చూపించాలని అనుకుంటున్నాను అనమాట. సో దాంట్లో ఫస్ట్గా ఆడవాళ్ళకి బంగారం అన్నా, చీరలన్నా, దాని తర్వాత ముఖ్యంగా మేకప్ సామాన్ ఇంకా దాని తర్వాత ఇంకేం కావాలి, ఆడవాళ్ళకి గిన్నెలు కావాలి మెయిన్. సో సామాన్ అంటే, ఇంట్లో సామాన్ అంటే కూడా చాలా మందికి ఇంట్రెస్ట్ ఉంటుంది. ఒక గిన్నె తర్వాత ఇంకొక గిన్నె కొనాలని అనిపిస్తుంటుంది గిన్నెల సామాన్ ఆ దుకాణాలకి అట్లా వెళ్తే. సో ఫస్ట్ నేను అవి చూపించాలని అనుకుంటున్నాను అనమాట. ఆర్మీ క్యాంటీన్లో నేను కొన్ని నాస్టిక్ ఐటమ్స్ అయితే తీసుకున్నానండి, అది చూపిద్దామనేసి అనుకుంటున్నాను. ఫస్ట్ వచ్చేసి ఇది గుంట పొంగనాలు అనమాట. నేను చాలా ఇయర్స్ నుంచి వెతుకుతున్నాను గుంట పొంగనాలు తీసుకుందాం అనేసి, కానీ నాకు ఎక్కడ దొరకలేదు. ఎక్కడన్నా చూసినా కానీ పలుచగా ఉంటున్నాయి అనమాట, కాకపోతే ఇంత మందంగా అయితే దొరకలేదు. సో ఇది వచ్చేసి ప్రెస్టీజ్ కంపెనీ అనమాట. నాకు ఇది ఆర్మీ క్యాంటీన్ లో 1400 అనమాట. ఇది దీనిపైన కాస్ట్ 1400 అని ఉంది, కానీ నాకు ఆర్మీ క్యాంటీన్ లో 900కి వచ్చింది అనమాట. సో తక్కువకి వస్తుంది కదా అన్నట్టుగా తీసుకున్నాను. అమెజాన్ లో చూస్తే 1400 ఉంది, బయట ప్రెస్టీజ్ స్టోర్ లో ఎంతకు వస్తుందో నాకైతే తెలీదు. దీనికి ఇట్లా మూట కూడా వచ్చింది. ఈ గుడ్డ వచ్చేసి ఉల్టా వచ్చింది, మనమే తిప్పుకోవాలనుకుంటా. బాగా మందంగా కూడా ఉంది. నాకు గుంట పొంగనాలంటే చాలా చాలా ఇష్టము. మీలో ఎంతమందికి ఇష్టం? అయితే రెసిపీ కావాలని ఆయన సో రెసిపీ కావాలని నేను కంపల్సరీ పోస్ట్ చేస్తాను. సో మీరు అడగకుండా నేను పోస్ట్ చేస్తాను. సో అదనమాట. దానికి వచ్చేసి ఇంకా నాకు అది ఇవి కూడా వచ్చినాయండి, చూపిస్తాను. గుంట పొంగడానికి ఇవి కూడా వచ్చినాయండి. రబ్బరు రుద్దుకోండి స్మూత్ గానే వచ్చింది, ఇట్లా తిప్పేసుకోవడానికి కూడా వచ్చింది అనమాట. లైట్ అది ఏమంటారు స్పాచులా. సో వచ్చినాయి అనమాట. బాగుందా? అదొకటి. ఇంకొకటి ఏమో నాన్ స్టిక్ కడాయిలో ఇలా ఏమంటారు 4 సెట్ ప్యాన్ ఉందనమాట. అది ఒకటి తీసుకున్నాను. దాంట్లో వచ్చేసి ఇలా కడాయి వచ్చిందండి. ఫస్ట్ చూపిస్తుందా కడాయికి మూత కూడా వచ్చింది ఇలా. అలాగే ఫ్రై ప్యాన్ కూడా వచ్చింది అనమాట. ఇంకా ఓపెన్ వేయలేదు అస్సలు. దీన్ని కనిపిస్తుంది కదా, మందంగా కూడా ఉంది. మనం ఏదైనా కర్రీస్ చేసుకోవాలి అనుకుంటే ఫస్ట్ మందపాటిగా తీసుకోవాలి. అట్లాంటి వాటిలోనే కర్రీస్ బాగా వస్తాయి, లేదంటే మాడిపోతుంటాయి. అడుగు పలుచగా ఉంటే తొందరగా మాడిపోతాయి, కర్రీస్ కూడా బాగా రావన్నమాట. సో మనం ఏదైనా తీసుకోవాలనుకుంటే మందపాటిగా తీసుకోవాలన్నమాట. బాగుందా? ఏ చూస్తా అంటే చంద్రముఖి సినిమాలో జ్యోతిక గారు గుర్తుకొస్తున్నాగా, ఇగోన్న నగలు ఇగో నగలు అనుకుంటా. నాకు ఆ గిన్నెలు చూస్తే అలాగే అనిపిస్తుంది అనమాట. నా యాక్చువల్లీ 10 years అవుతుంది నా సామాన్లన్నీ కొని, తర్వాత మళ్ళీ ఇప్పుడు ఇదే కొనడం అనమాట. ఇదైతే నాన్ స్టిక్ ది దోశ ప్యాన్ అనమాట. యాక్చువల్లీ దోశ ప్యాన్ నాకు దగ్గర బాగానే ఉంది, ఇంకా ఖరాబ్ అవ్వలేదు, కానీ దీంతో పాటు వస్తుంది కదా అనేసి ఇంకా కాలం లేక తీసుకోవటమే. దీనికంటే నేను ప్రెస్టీజ్ కంటే మ్యాపిల్ కంపెనీది నేను సజెస్ట్ చేస్తాను. MEPLE అని ఉంటుంది మ్యాపిల్ కంపెనీ. సో అది ఎంత పడింది ఆ టైంలో నాకు 1400 దాకా 1000 పైన పడినట్టుంది అది నాకు. కానీ 10 years నుంచి ఇప్పటిదాకా కూడా బాగానే నడుస్తుంది ఆ దోశ ప్యాన్. ఒకవేళ మీకు కానీ నచ్చినట్టయితే, ఒకవేళ తీసుకోవాలి మీకు రిక్వైర్మెంట్ ఉంది అనుకుంటే మీరు మ్యాపిల్ కంపెనీలో తీసుకోవచ్చు, నేను సజెస్ట్ చేస్తాను. అది ఇది కూడా బాగానే ఉంటుందేమో తెలీదు, ఫస్ట్ టైం నేను ప్రెస్ చేసి వాడుతున్నాను. సో నేను రివ్యూ తర్వాత చెప్తాను ఎన్ని రోజులు వస్తుంది ఏంటి అనేసి. వీళ్ళైతే 1 year వారంటీ ఇచ్చారు, అన్నిటికీ కార్డు ఇచ్చారనమాట. 1 year వారంటీ కార్డు. ఇంకొకటి అన్నిటికంటే నాకు బాగా నచ్చింది ఇదనమాట, పాలు కాగబెట్టుకోవడానికి. సో ఇది బాగుంది. దీనిపైన మూత కూడా ఉందన్నమాట, మందంగా కూడా ఉంది. దీనిపైన పాలు కాగబెడితే ఎన్ని రోజులు వస్తుందో ఏంటో తెలియదు, కానీ
అంటే ఇది లోపల కోటింగ్ ఎన్ని రోజులు వస్తుందో ఏమో తెలీదు, కానీ ఈ లిడ్ కూడా ఉందన్నమాట. బాగుంది, నచ్చిందా? ఇవి నేను కొనుక్కున్న సామాన్ అండి, ఇంట్లో సామాన్ అనమాట. ఇవన్నీ వంట చేసుకోవడానికి. యాక్చువల్గా నాది ఒక కడాయి ఉండేది, అదైతే కొంచెం ఖరాబ్ అయింది అనమాట. అది ఎప్పుడో నాకు మ్యారేజ్ అప్పుడు మా ఆయన వాళ్ళ ఫ్రెండ్స్ ఇచ్చారు. అది మాకు ఇప్పటికీ బాగానే పనిచేస్తుంది. ఇప్పుడిప్పుడే కొంచెం ఓల్డ్ అవుతుంది అనమాట. సో ఇంకా అందుకని వేరేది కొనాలి అని అనిపించి కొనుక్కున్నాను. నచ్చినాయి మీకు ఈ ఐటమ్స్ అన్ని. ఇంకొకటి ఏంటంటే అక్కడ సామాన్ సరుకులు కూడా దొరుకుతున్నాయి కదా, అక్కడ కొన్ని తీసుకున్నాను అనమాట. ఇది వచ్చేసి ఈ ప్యాక్ లో తీసుకొని వచ్చాము. అక్కడ ఖాళీగా ఉంటే సంచి ఇవ్వలేదు వాళ్ళు. ఇట్లా ఈ బ్లెండర్ స్ప్రైడ్ అనేది చూసేసి అందరికేమో దీంట్లో మందు బాటిల్స్ వేసుకోబోతున్నా అని అనుకున్నారు, కానీ దీంట్లో మందు బాటిల్స్ ఏం లేవండి. బ్లెండర్ స్ప్రైడ్ అంటే బీర్ బాటిల్ వైన్ బాటిల్ వేసుకొని పోతున్నా అనుకున్నారు. దీంట్లోనే అనమాట. దీంట్లో సగం ఆల్రెడీ నేను కథం బట్టి చేశాను, మీద ఇవన్నీ ఉన్నాయన్నమాట. అది కూడా చూపిద్దామనేసి అనుకున్నాను. కాస్ట్ కొంచెం తక్కువ పడతాయి అనమాట అక్కడ, బయట కంటే కొంచెం తక్కువ పడతాయి. లైజాలు, అగరబత్తీలు అన్ని షేర్ చేస్తూనే ఉంటాయి. అన్నీ ఒకేసారి తీసేసుకొని నేను, మా అమ్మ వాళ్ళు, మా వదిన వాళ్ళు, మా అల్లుడు వాళ్ళు అట్లా అందరం షేర్ చేస్తున్నాం. ఆ రోజు అయితే బిల్లు 10,000 పైన అయింది, 4 ఫ్యామిలీస్ కలిపి. సో ఇవి కొన్ని, ఇవైతే రోజు అయిపోతూనే ఉంటాయండి బాబు. ఇంకొకటి ఫస్ట్ టైం నేను ఇది యూజ్ చేద్దాం అనుకుంటున్నాను ఫేస్ కి, హిమాలయాది. ఆల్రెడీ క్యాంటీన్ వీడియోలో నేను చూపించుంటాను. ఇది ఒకటి తీసుకున్నాను, ఇంకా వాడలేదు, వాడాలి. ఇంకొకటి పాయసం మిక్స్ ఒకటి తీసుకున్నామంట. ఇది నాకు తెలియకుండానే మా బాబు దాంట్లో వేసేసరికి నేను కావాలని నేను తీసుకోలేదు. మా బాబు వేస్తాడు. ఇక బిల్ దగ్గరకు వచ్చినాక కాదని లేకపోయాము, తీసేసుకున్నాను. ఇంకా ఇది వచ్చేసి రెడ్ లేబుల్ అనమాట. టీ పొడి కూడా తీసుకున్నాను నేను. దీంట్లోనే అల్లం అవి వస్తాయని 5 ఇంగ్రీడియంట్స్ ఉన్నాయి ఆయుర్వేదిక్ అని చెప్పారు. సో మనం బయట విడిగా అల్లం మళ్ళీ కొత్తగా ఛాయలో వేసే పనిలేదు కదా అనేసి ఇది తీసుకున్నాను ఒకటి. అలాగే నెయిల్ పాలిష్ రిమూవర్స్ కూడా ఉన్నాయన్నమాట అక్కడ. నాకు ఒకటి, మా వదినకు ఒకటి, మా అమ్మకు ఒకటి తీసుకున్నాం. ఇది వచ్చేసి దీనిపైన ఇన్సైట్ కంపెనీ అండి, 65 రూపీస్ ఉందన్నమాట. నాకు 30 రూపీస్కి వచ్చింది. ఇది వచ్చేసి జీరా ప్యాకెట్ 150 రూపీస్ అనమాట. దీనిపై ఉన్నది, కానీ నాకు 80 రూపీస్కి వచ్చింది అనమాట. ఇది ఎన్ని గ్రామ్స్ అంటే 200 గ్రామ్స్ నాకు 80 రూపీస్ అట్లా పడినాయి అనమాట. దీనిపైన 150 అట్లా ఉంది రేటు. ఇది వచ్చేసి షూ బ్రష్ అండి. నేనేమనుకున్నాను, దీనిపైన గలా ఉంది, దీనిపైన కవర్ మా బాబు పీకేశాడు. దీనిపైన గలా అని ఉంటే నేనేమనుకున్నానంటే బట్టలు ఉతికే బ్రష్ అనుకున్నాను. సో గలా ఉన్నవన్నీ బట్టలు ఉతికే బ్రష్లు, చీపుర్లు, చాటలు కాదు, ఇట్లా ఇవి కూడా ఉంటాయని అనిపించింది నాకు. ఇంటికి వచ్చిన తర్వాత చూసుకుంటే అది షూ బ్రష్ అనమాట. సో సరేలేదు, ఇంట్లో బట్టలు ఉతకదేమా చూద్దాం, ట్రై చేస్తానండి ఫస్ట్ టైం. ఇంకొకటి వచ్చేసి సఫోలా పెద్దది తీసుకున్నాను. యాక్చువల్లీ అక్కడ ఏంటి అంటే అందరికీ ఒకటే ఇవ్వరనమాట. సో నెలకి ఇంత అని క్వాంటిటీ లిమిట్ ఉంటుంది. సో ఒక ప్యాకెట్, ఫుల్ ప్యాకెట్ తీసుకుంటే నేను అంత రాదు, ఈ మంత్కి కొంచెం ఇంత ప్యాకెటే వస్తుందని చెప్పారు. సరేలే అని అది ఇంతగా తీసుకొని వచ్చేసాను నేను. దీంతో మా బాబు కన్నా ఒక టైంకి స్నాక్ అవుతుంది కదా అనేసి. ఇది మా ఎలుక దొరకలేదండి, మా బాబు చింపాడు. చందన్ ధూప్ స్టిక్స్ అనమాట. స్మెల్ అయితే చాలా బాగా వస్తుంది, నేనైతే సజెస్ట్ చేస్తాను. ఇది చందన్ ప్రీమియం ధూప్ అనమాట. ఇది వచ్చేసి ఎంత అంటే కాస్ట్ 125 అని ఉంది. నాకు 60 రూపీస్ సంథింగ్ పడిందండి. ఇది సగానికి సగం తగ్గింది అనమాట. బయట మనకైతే 5 రూపీస్ అట్లా తగ్గుతారేమో, కానీ మొత్తం అయితే తగ్గరు కదా, ఎంత తక్కువ తగ్గుతుంది. చందన్ ప్రీమియం ధూప్ అని చాలా మంచి స్మెల్ వస్తుంది. ఇంకొకటి ఇది సెంట్ బాటిల్ అనమాట. దీనిపైన ఎంత ఉందంటే 575 అని ఉంది, కానీ నాకు 230కి అట్లా వచ్చింది అనమాట. హాఫ్ పడింది అనమాట రేటు. స్మెల్ కూడా బాగుంది. సన్ కిస్ ఫర్ ఉమెన్ బాగుంది. ఇది ఇక బాత్రూమ్ లో పెట్టుకోవడానికి, ఇంట్లో పెట్టుకోవడానికి రూమ్ ఫ్రెషనర్స్ అనమాట, ఎయిర్ ఫ్రెషనర్స్. సారీ,
ఎయిర్ ఫ్రెషనర్స్ తీసుకున్నాను. ఇవి కూడా ప్యాక్ ఉంటాయి కదా, అలా తీసుకొని అందరం షేర్ చేసుకున్నాం అనమాట. ఇవి తక్కువనే పడి ఉంటుంది లోపల, అక్కడ ఆర్మీ క్యాంటీన్లో తక్కువనే ఉంటుంది ఎట్లయినా. సో అందుకని తీసుకున్నాము. నాకు ఒక్కటి కొంచెం ఏంటి ఎక్కువ పడిందంటే ఇది కొంచెం ఎక్కువ రేట్ అనిపించిందండి నాకు. ఎందుకని నేను అక్కడ రేట్ సరిగా చూడలేదు. బట్టల క్లిప్స్ అనమాట. సో దీనిపైన 100 రూపీస్ అని ఉంది, కానీ నాకు వచ్చింది 60 రూపీస్కి వచ్చినాయి. కానీ బయట 20 రూపీస్కి కూడా దొరుకుతాయేమో కదా అని అనిపించింది నాకైతే. సో క్వాలిటీ ఉంటాయేమో చూడాలి. ఇంకా ఓపెన్ చేసి చూడలేదు, క్వాలిటీ ఉంటాయేమో చూడాలి. సో ఇంకా ఇవి వచ్చేసి పల్లీలు, అలాగే పచ్చి శనగపప్పు అనమాట. ఇవి 2 తీసుకున్నాను. అక్కడ లూజ్గా ఏమి దొరకట్లేదు, అన్ని ప్యాకెట్స్లోనే దొరుకుతున్నాయి. అవి ఉన్నాయి కూడా ఆర్గానిక్వే ఉన్నాయి అనమాట. సో మరి అంత ఆర్గానిక్ అంత రేటు పెట్టి తీసుకోవాలనిపించలేదు. కాకపోతే ఇంట్లో ఫస్ట్ కొంచెం నాకు అర్జెంట్ ఉండే, సో మళ్ళీ బయటకు వెళ్ళి షాప్ వేయడం కోసం ఇక్కడికి వచ్చాం కదా, ఎట్లా అదో సరే ట్రై చేద్దాం అన్నట్టుగా నేను ఇవి కొన్నాను అనమాట. సో ఇవి వచ్చేసి మనకి ఆర్గానిక్. దీనిపైన రేటు కనిపించలేదు, 250 ఉంది అండి. 250 1 కేజీ. ఇదేమో 160 రూపీస్ ఉందన్నమాట. కొంచెం తగ్గు 120కి అట్లా వచ్చినట్టున్నది నాకు ఇది పల్లీలు. ఇవేమో 170 అలా వచ్చినట్టున్నాయి శనగపప్పు. ఇదైతే నాకైతే వారానికి ఒకటి అయిపోతుందండి. అందుకే 2-3 తెచ్చుకున్నాను. ఆల్రెడీ ఒకటి కట్టం పట్టించేసాను, ఇంకొకటి ఉందనమాట. అక్కడ నేనైతే ఎక్కువ జనరల్ గా విమ్ వాడతాను, కానీ అక్కడ విమ్ అట్లాంటివి ఏం లేవు. డెటాలే, ఓన్లీ డెటాల్ ఉంది. సరే ఏదైతే ఏంటి డెటాల్ మంచిదే కదా అని తీసుకొచ్చాను. ఓకే పర్లేదు, నేను వాడుతున్నాను, బాగానే ఉంది. ఇంకొకటి ఆల్రెడీ ఓపెన్ చేసి పెట్టాను. ఇదైతే 4-5 నేను తెచ్చుకున్నాను. కానీ సబ్బులు కూడా చాలా తక్కువ రేట్. అక్కడ సబ్బులు మెయిన్ చాలా తక్కువ రేట్ దొరుకుతున్నాయి. దాన్ని 4 తెచ్చుకున్నాను. మావాడు అన్ని ప్యాక్ చేసి ఇల్లంతా పడేసాడు ఎక్కడెక్కడ. ఏదో ఒకటి ప్యాక్ చేయకుండా దీంట్లో అట్లా పడింది అనమాట. సో ఇది సబ్బులు కూడా తెచ్చుకున్నాను అనమాట. ఇంకొకటి ఇందు బాటిల్, ఇది కూడా ఒకటి తెచ్చుకున్నాను. అక్కడ బయట రేటు ఎంత, ఇది 112 ఉంది. నాకు 60 రూపీస్కి వచ్చిందండి ఇది. దీనిపైన అయితే 114 అని ఉంది. ఇది ఆయిల్ అనమాట. చాలా పెద్ద పెద్ద ఆయిల్ బాటిల్స్ కూడా ఉన్నాయి అక్కడ. కాకపోతే ఆయిల్ వచ్చేసి ఆర్మీ క్యాంటీన్ వాళ్ళకి 6 లీటర్సే ఉంటుంది అనమాట. సో అయితే 6 లీటర్స్తో మేము ఆల్రెడీ నూనె క్యాన్లు తీసుకున్నాము. ఏవైనా ఆయిల్స్ అన్ని కలిపి మాకు 6 లీటర్స్ అనమాట. సో మా అత్త వాళ్ళు మా అమ్మ వాళ్ళు, మా వదిన వాళ్ళు, మా ఆడబిడ్డ వాళ్ళందరూ మా అందరికి కలిపి నాకు ఇక ఒక చిన్న డబ్బానే వచ్చింది ఆయిల్. ఎక్కువ తీసుకోలేదన్నమాట నేను ఆయిల్. సో ఇంకొకటి 2 లీటర్ల ఆయిల్ క్యాన్ కూడా తీసుకున్నాను. నేను ఒకటి తీసుకున్నాను, అది ఆల్రెడీ యూజ్ చేస్తున్నాను. ఇది వీడియో పోస్ట్ చేసేసరికి చాలా టైం అయిందనమాట. చాలా రోజులు టైం పట్టింది. నాకు ఎడిట్ చేయడానికి కుదరట్లేదు, తీసి ఓపెన్ చేయడానికి కూడా కుదరట్లేదు. చిన్న బాగున్నట్టు వాడు పగలు నిద్రపోవట్లేదు. ఈరోజు ఎట్లకట్ల పగలు నిద్ర వచ్చి వీడియో తీస్తున్నాను అనమాట. సో అది చాలా మంది క్యూరియాసిటీ ఉండే అనమాట. ఈ డబ్బా యాక్చువల్లీ నేను ఆటోలో వేసుకొని వస్తున్నాను అనమాట. ఆర్మీ క్యాంటీన్ నుంచి ఆటోలో వేసుకొని వస్తుంటే ఆటో అతను కూడా అడుగుతున్నాడు అనమాట, దీంట్లో బీర్ బాటిల్ ఉన్నాయా, మందు బాటిల్ ఉన్నాయా అనుకుంటా. కానీ అతను అట్లా అడుగుతుంటే నేను ఇట్లా లేవండి వంటి ఏం లేవు. సో నేను ఇట్లా యూట్యూబ్ ఛానల్ పెట్టాను, దాంట్లో పోస్ట్ చేస్తే కావాలంటే చూడండి అని చెప్పాను అనమాట. సో అతను చూస్తాను మేడం అని చెప్పి మరి సబ్స్క్రైబ్ చేసుకుని పాపం చూస్తున్నారో లేదో తెలియదు. కానీ ఏదో చూడండి, ఈ పెట్టెలో ఈ సామాన్లు ఉన్నాయి, మందు బాటిల్ లేవు. ఇది స్పెషల్ గా మీకోసం చెప్తున్నాను. ఒకవేళ వీడియో చూస్తున్నట్లయితే, ఒకవేళ వీడియో చూస్తే తప్పకుండా కామెంట్ చేయండి, నాకు చేస్తారు కదా. సో నేను ఇంకా ఒకటి, ఈ గిన్నెలకి ఎంత కాస్ట్ పడిందని చెప్పలేదా కదా. గుంట పునుగులకి వచ్చేసి 1400 ఉండే ప్రెస్టీజ్ కంపెనీది. నాకు 900 పడింది అనమాట క్యాంటీన్ లో. అలాగే ప్రెస్టీజ్ 4 సెట్ ప్యాన్ ఉంది కదా, ఇది ప్యాన్, కడాయి, మిల్క్, అది వచ్చేసి 2300 పడిందండి. దీనిపైన వచ్చేసి 5400 సంథింగ్ చేంజ్ ఉండే అనమాట. 5430 ఉండే. అది నాకు వచ్చేసి 2300కి పడింది అనమాట. సో అదనమాట ఆర్మీ క్యాంటీన్ లో. మీకు ఎలా అనిపించింది ఈ వీడియో? నచ్చిందా అండి? నచ్చితే ఏం చేయాలి తెలుసు కదా, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. మీ సబ్స్క్రిప్షనే నాకు బూస్టింగ్ అనమాట. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకుంటారు కదా. ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్ వెంకటేశ్వర. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్ బాయ్.